제일 좋대요 누가요? 엄마가 아기에서 제일 좋대요 딸 딸 아기가 엄마를 세상에서 제일 좋아해요 딸 딸 엄마도 세상에서 제일 좋아요 딸 또 해봐 엄마가 세상에서 제일 좋아요 해봐요 딸 엄마 엄마 뭐예요? 사랑해요 엄마 사랑해요 엄마 사랑해요 엄마 사랑해요 엄마 사랑해요 엄마 보고 해야지 엄마 사랑해요 사랑해요 뽀뽀 bounces 헤